কাপড় কাটা মানে? কাপড়। ও শয়তান, কিতা অইছে? আমারে কইতে অইবো, আমারে তো কইতে অইবো। ছাড়ো। এই, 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 গঞ্জি ফাড়ি দিবা, গঞ্জি ফাড়ি দিবা। দাও, কাপড় দাও, কাপড় দেও। তুমি কিতা লাগি? কিতা এমন করছো, কও? তোমার সংসার করা থাকি আমি আমার বাপর বাড়ি তুইয়া থাকিয়া সারা জীবন খাইমু, তারপরে তোমার ঘরো আইতাম না। দরকার লাগলে মরি যাইমু আমার বাপর বাড়ি, তারপর তোমার ঘরো আমি আর আইতাম না। সিতারা, তুমি বাপর বাড়ি গিয়া বইয়া খাইবায়, কয়দিন খাইবায়? একদিন, দুই দিন, তিন দিন, চাইর দিন। 12 মাস খাইমু। আমারে কইবা তো। পাঁচ দিনর দিন তোমার ভাবি কইবো, কিতা কইবো? ও সিতারা, চাউলর যে দাম, বুঝছো নি? আমার জামাইয়ে যে রুজি করইন, কত কষ্ট করি করইন, ওটা কুটা সহ্য করতে পারবে না। ইতা করি না, পাগলামি করি না। ভুল তো আমার অইছে। ভুল, তোমার ভুল, তোমার ভুলে ভুলে আমার সংসারটা নষ্ট অই যায়, তোমার ভুলর কারণে। আমি তো জুয়া খেলি না, ছাড়ি দিছি, ছাড়ি দিছি, শেষ। টেকা নাই, কই দেই খেলতায়? আমরা দেই খেলতায় নি জুয়া? জুয়া খেলতে অইলে টেকা লাগে, টেকা। আমার তো কুনু এমএডও নাই আমার। ইখান বুঝো না, মানে, ছাড়ি দিছি তো। অখন তো কামো যাইমু। কাইলকে না যাই, পরদিন তো কামো যাইমু। তোমার কাছে মনো অয় নি জুয়া খেলাটা একটা ব্যবসা? না, না, ব্যবসা নায়। একটা কাম মনো অয়? কাম নায়, কিন্তু লাভ অয়, খেলতাম নায়, হ্যাঁ? তো শেষ, তুমি শেষ। লাভ চিন্তা করলায়। তুমি জানো না জুয়া খেলা হারাম? হারাম, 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 হারাম তো। আর খেলতাম না তো কইছি। ও তো তোমার রাগ কন্ট্রোল অই গেছে। কন্ট্রোল অইছে না, না। আমারে কন্ট্রোল করার তুমি চেষ্টা করিও না। তুমি আমারে কইলে আমি কন্ট্রোল অইতাম। আরে কন্ট্রোল তো তোমার মাঝে, তুমি পারো না। তুমি তোমার বউরে কন্ট্রোল রাখতে পাররায় না, খাওয়াইতে পাররায় না, ঠিক মতো ভরণ পোষণ দিতে পাররায় না। আর কিতা কন্ট্রোল? কন্ট্রোল তুমি আমারে হিকাইরায়। আন্দা খাইয়া কিতা তোমার সাইজ তুমি? আচ্ছা, আন্দা খাইয়া লুট লুট দিছি রে। খাইয়া অইরে না নি, আন্দা খাইয়া অইরে নি। খালি মাতরায় আর মাতরায়। কিতা খাওয়াই দিরায় তুমি? কিতা খাওয়াই দিরায়? আমি চেষ্টা করমু, মরি না। কিতা খাওয়াই দিরায়? তুমি আমার শরীলো হাত তুলতায়? আমি তো মারছি না তোমারে। তুমি কও, মারছি? দাদা, আমি মারছি না তোমারে? মারছি না তো, কুদাইছি। তুমি কুদাইছো, আমি কুদাইছি। প্লাসে প্লাসে প্লাস, প্লাস না মাইনাস জানি না। তুমি রাগ করতে না। মারছো না। কুদাইছি। আসলে, তুমি আমারে কুদাইছো। তুমি আমারে মারতায় কেনে? তুমি মারতাম না, তোমারে মারতাম না। তুমি তো আমার বউ। মারতাম না। ছাড়ি দিমু, জুয়া ছাড়ি দিমু। শেষ। কথা দিলাম, তোমার সইয়া কথা দিতাম পারি। আর কত সইতায় আমারে? আর খেলতাম না, জুয়া শেষ। আর কত কইতায় ইলান? কেনে জীবনটারে অভিশপ্ত মনো কররায়? কেনে কররায় জীবনটারে অভিশপ্ত? আর না, মানছি তো। ও তেরা মিয়া, তুই এনো কিতা বেটা? সালাম আলাইকুম, চাচি। ওয়ালাইকুম সালাম। ও চাচি, খুব বিপদো পড়িয়া তোমার গেছে আইছি। তেরা মিয়া বিপদো না পড়লে জীবনে কেউ উঠানো গিয়া পাড়া পারেন না। আমি আইছি তোমার গেছে একটা বিপদো পড়িয়া। কিতা রে বাবা, কিতার লাগি আইছো? বড় হাউস করিয়া বিয়া করছিলাম, এখানো তো দোকান করছি না, দোকান বিয়া করতে পারি না, দোকান বিয়া করলে আল্লায় গুনা লেখবা না নি, লেখবা না নি? আমার সংসারে সুখ নাই, বউয়ে আমারে দেখতে পারে না, কেনে দেখতে পারে না, মনে করে একটা বিপদো পড়ছিলাম, একটা টেকা দিতাম বা 10টা টেকা দিলাম, ইলা হেল্প করুন না নি? তোরে যখন জামাইয়ে খাবায়, বুয়াইয়ে জিও করে, সেবা যত্ন করে, তে তুই দিতে না নি টেকা? দে না, ফুস করি হাফলা খান উঠে। এ বেটা, বউ কেনে তোরে টেকা দিত? তুই বউরে দিতে, বউ কেনে তোরে দিত? বউয়ে টেকা দিত না গো, তুমি তো উল্টা বুঝিলা। মনে করো জামাই বিপদো পড়ি গেল, এর লাগি বউ সাহায্য করতো না নি? সাহায্য করতো। আর আইজকে অইছে কিতা জানো নি? আইজকে সবচেয়ে বড় জিনিস অইলো কি, আমারে দেখলেউ খালি ফুসফুস করে, ফুসফুস করে। জামাই দি মায়ার বাড়ি, মায়ার নজরে থাকতো না নি? আচ্ছা। তুমি ব্যাপার বুঝছো নি? বুঝছি রে বাবা। তুমি আমার কথা বুঝছো রে গো। তুমি আমারে একটা ফুঁ দি দেও, আমারে একটা ফুঁ দি দিলে আমি তাইর সামনে যাইমু না নি? আমি যেটা কইমু তা হুনতে অইবো। আচ্ছা, আমি ফুঁ দি দিরাম, আর তুই তোর বউরে একবার লইয়া আইস, বুঝছস নি? আর নমাজ পড়িস, সবটা ঠিক অই যাইবো। নমাজ তো পড়ি গো, আমি নমাজ পড়ি, ওই যে ফজরর যে সময় আজান দেয় না নি, আমি নাকো তেল দিয়া ঘুমাই, লাগে শয়তানে আমার নাকো তেল দিছে আর আমি খালি ঘুমাইরাম। এর লাগি ফজরে বসতে নমাজ একবার পড়ি না, এর লাগি তার লাগি সুখ শান্তি দিরা না, এর লাগি আমি কইরাম না নি, এর লাগি কইরাম, বউর কান্দাত গেলে বউ আমার কথা মতো যেটা চাই ওটা দিত। মনে করো বিপদো পড়ি গেছি, তবু 100টা টেকা দিই, খুব পরি দিলেই তো, খুব পরি দিলেই তো, বুঝছো নি? টেকা দিলেই কিতা জানো নি? ও টেকায় টেকা আনে, টেকা যদি আমার কাছে না থাকে, কি লইব, কোথায়? এ তেরা, তুই অউ ঘুরে ফিরে কস বউর কাছে টেকা খুঁজতে। ইটা কুন জাতি খাইছলত? তোর খাইছলতটা যাইতো না নি? আমার খাইছলত গেছে না গো, আমার খাইছলত জাগাত আছে। খাইছলত গেছে গি আমার বউর, বুঝছো নি? বুঝছো নি? খাইছলত গেছে গি আমার বউর। অউ দেখো, আইজকু অইছে কিতা জানো নি? তাই যেমন খাইছলতর কিতা কইতাম, আইজকু তো বাপর বাড়ি যাইছি। গাট্টি গোল করি দিছে, বাপর বাড়ি দিছে। তাই বাপর বাড়ি গেলে কি আমারে ভাত রান্ধিয়া দিবো কে? এর লাগি আমি আইছি। ওই যে আমি কি গেছি, লগালগ আমারে দেখিয়া কন্ট্রোল অইছে, কন্ট্রোল অইছে, এর লাগি দিল, ওটার লাগি তোমার দিছে। যা, তোর বউরে লইয়া আইস। বউরে লইয়া আইস? হ্যাঁ। তাইরে বুদ্ধি দিবায়। হ্যাঁ, তাইরে। আমি যেটা কইছি, তা কইও। আচ্ছা। নাইলে বুঝবো আরো কিতা করে দিলাম। বুঝছো না? এই, কেউ তো বুঝছে না। হুন, নমাজ পড়িস। ওই, পড়মু। না গো, এখন বুধ বাজার করো। না, না, না। না, এখন আমারে কইছইন টাউনো যাইবা। আমার যদি কিছু লাগে তে তানরে কইতাম। না, এখন কুনু পাগলামি গুলামি করে না। না গো, তুমি ইতা লইয়া চিন্তা করিও না। আচ্ছা, আচ্ছা। না, না, এখন সিধামি করইন না, ইতা ছাড়ি দিছি। না আম্মা, আমি এখন বউত সুখে আছি। তুমি দোয়া করিও আম্মা আমার লাগি। ও তো গো মাই, অখান যদি খালি বুঝ অই যায়, আর তো কিছু লাগতো না। আমি এখন খুব সুখে আছি গো মাই। দোয়া করি। এই! ওলা মানুষ, তা বা, তুই গুলোকে প্রেম করে, তুই গুলোকে প্রেম করে। আমি তোরে খাবাই না প্রেম করবা লাগি নি? হ্যাঁ? তুই করে বউ নি? মারি, মার, মারি লিমু। খালি করে বাড়াইয়া গেলি খালি মাতে, খালি বাড়াইয়া গেলি কি মাতে? ও মাতস না কেনে? মিছা মাতস। তুই তেরা মিয়ার লগে মিছা মাতরে নি? ও তো তোর মুখো টাটা পড়ি যিবো। মিছা মাতরে যে। হ্যাঁ? আমি মিছা মাতলাম না, ডায়ালও দেখো। এই! এই, দেখ, দেখ। হ্যাঁ? চালাকি না। এই, তুই কি? আম্মা নি, আসসালামু আলাইকুম। আমি তেরা মিয়া। জি আম্মা, ভালা আছি। অনু বাজার উজার করিয়া লই আইছি। ও তাই ঘরো নিছে, বাজার নিয়া ঘরো থুইছে। মাছ আনছি, আর বেগু কিতা আনছি? গুস, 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 গরুর গুস আনছি গো। ফুস করি, আম্মা, না, তে জিও, মাথা ঠান্ডা করি তো চলতাম। আপনারার দোয়া আছে, মাথা তো ঠান্ডা করি চলতাম। মাতো কা তাইর লগে। মাতো, মাতো। আমি মাতছি, তুমি মাতো। মাতো, মাতো। আম্মার লগে মাতো। আম্মা, না, আচ্ছা, রাখি দিও। না, রান্দিমু একটু বাদে। খাওয়াইমু, বালা করি খাওয়াইমু। অয়। আচ্ছা, রাখি দিও আম্মা, বাদে ফোন দিমু। কাটছে। কাটছে। লাইন কাটছে। এখন বিশ্বাস অইছে নি? এখন বিশ্বাস অইছে নি? অইছে। তুমি তো আমারে একটুকু বিশ্বাস করো না। কিতা বুঝি আমি আছি, আমি জানি। সংসার আমি তোমার লগে কররাম, তুমি আমার লগে কররায় না। এটা মিস ফায়ার অইছে, ইলা মিস ফায়ার অয়। সন্দেহ অইছে তো সন্দেহ অই গেছে, কিন্তু কিতা অইছে? ওই যে, চাইরটা ভাত দিলাও। ভাত দিলাইলে পেটর ভুকও মরি যিবো, রাগও মরি যিবো, সবটা মরি যিবো। কিতা দিতাম? কিতা দিতাম তোমারে? ভাত, ভাত, ভাত দিতাম। ভাত দিতাম। হ্যাঁ। ভাত যে দিতাম, চাউল আছে নি ঘরো? মাছ তরকারি নাই, আইজ কয়দিন ধরি তোমারে কইরাম। মানষে কইবো আস্তে মাতো। একদিন নাই, কাইলকে আনমু, কাইলকে না আনলে পরু আনমু, পরু না আনলে তরশু তো আনমু, হেটাত ধরবায়। আর কত তুমি কাইল, পরশু কইতে কইতে আর কত তুমি আমারে বুঝ দিতায়? ও সোনা মাই, ও সীতারাম, তোমার ওলা পাওয়ার অইছে নি? তুমি জামাইর লগে মাততায় নি? সুন্দর করি, ভদ্র করি, নম্র করি মাততায় নি? হুম? তুমি সৌন্দর্য বুঝো? তুমি যদি সৌন্দর্য বুঝতায়, তে আজকে আমার ই কষ্ট করা লাগে না। আমার মার কান্দাত আমি মিছা মাতা লাগে, তোমার লাগি। তাই না, তুমি তাই না, দিছর মারতা না, বাবা দিছর মারি দিমু। মারো, মারি দাও, আর কিতা বাকি রাখছো? মারি দাও তুমি, শান্তি হও আমারে মারিয়া। পারো না, দিয়া আমার বাপর বাড়ি, তাও আমি শান্তি আছি। থাকতাম না তোমার ঘরো। মারি, মারি, মারি। খবিস। খবিস। বালা মাতলাম, বালা মাতলেও কারেন্ট আইও, বুরা মাতলেও কারেন্ট আইও। মিস ফায়ার করিলিছি, ওই যে তান মারে গাইল দিলিছি। মারে আমি গাইল দিছি নি কো তোর? গাইল দিছি নি বে, খবিস। ও খবিস, ও কোন খবিস গাইল দিছি? আগে তো গাইল দিছি না। মরি যায় বেটি এগু। তো আর 100 টেকা নাই, 50 টেকা আছে। হ্যাঁ? 50 টেকা আছে। 50 টেকার দানো ইনো অইতো নায়। ও বা, 100, 100। না, না, আমার তো বউততা কইলিছি। অখন সুযোগ দাও আমার। অইতো না, অইতো না। একটা সুযোগ দাও ভাই। অইছে না। ও, ও, ও। হ্যাঁ, 50 টেকা কিলা লাগে না নিবা? তুমি তাইলে তো 50 টেকা আওলাদ দেও। যাই নি? এটা না, আমি এখন তাহলে তাই না আওলাদ দিতে দরকার। আগেও তো নাই অইছিল। অখন তোমার বার। এই দেখা দেয় কিতা? মার। ভাই, আমার নাই। যা, মার। তাইন তো 50 টেকা দিছইন বা, তুমি 100 টেকা দিলাও না নি। ওই কইলাম না তো না। ধর বেটা, যা। ভাই, আচ্ছা, মনে হয় তিনজনে। রাজি নি? এই, তুই রাজি নি? রাজি, রাজি, রাজি। টেকা আছে নি? আছে। এ অইছে। ওই ভাই, আমি তো টেকা দিতাম না নি। তুমি আমার যা, যা, এনে কইলা। আমার চিনো না নি ভাই। কিতা? আমার তো তুমি চিনো, তুমি 100 তোমার টেকা। হুনো, তোমার কইলজা, গুর্দা যা আছে সবটা চিনি। কিন্তু সমস্যা কিতা জানো নি? এই খেলা বাকি অয় না। তুমি যাওগি। ও মান্না, তুমি যাওগি। ভাবির কাছে লইয়া যাও, ভাবির কাছে লইয়া। নগদ, নগদ। ঘরে যাও। যাও। যাইতাম, যাইতে কিন্তু কইলাম। এই, ওবা যা একবার। নাও। আবার কিতা আছে? আমার জুতা নিতাম না নি বা। এই! এই! দেখলি না আকরাম? পাগল, অখন গিয়া ঘরো বেটি লই গিয়া আর যদি হে যদি ইনো মাঝে আমরার লগে বওয়াত আইবো, তে খুব অসুবিধা অইবো কই দিলাম। ঘরো গিয়া বউর লগে আমি বেজার করবো। বাদ দাও, বাদ দাও। ভাল। অখন 200 করি। আফা, আফা, ওই আফা। কে? ফাহিম? ভালা আছি, আফা। কোন হইবে না দেখি। ইয়া আল্লাহ, তুই আইছস রে ভাই। আচ্ছা, হুনতে, মাইনষে কিতা কইরা, ভালা আছইন নি? ওই, ওর আফানু কইলা, তানর জামাই আইবো বিদেশ থাকি, আইছইন নি? ইয়া আল্লাহ, তুই কিতা অন্য সব কথা মাতিলতে না, গরম নিবে। ও, আচ্ছা রে ভাই, আয়, আয়, আয়। ও সাহেব, সাহেব, ও ভাই, দে, আরে বাবা, ও ভাই, দে। তুই রে বাবা, একটু কষ্ট করা লাগবো, আফার লাগি। জানতাম। আনতে অইবো, তুই অনে 50 টেকা রাখ। রাখিয়া 30 টেকার দুধ, আর 10 টেকার চা পাতা, আর 10 টেকার চিনি আনবে। বুঝছস নি? তাড়াতাড়ি যাইস রে বাবা। যাই রাখ। কিতা, কিতা? ঘুরে বসে। 100 টেকা। 100 টেকা দিলে আজকে বউত দাম মারি দিমু। 100 টেকা। 100 টেকা? আমারে দিয়া রাখছো রে তুমি, আমি 100 টেকা দিতাম তোমারে। তুমি 100 টেকা দেও। 100 টেকা দিলে আমি যত টেকা আনমু, তোমার বাপর জন্ম কিন্তু অত টেকা তুমি দেখছো না। তুমি দিয়া দেও। এ কিতা তুমি মাতো? তুমি আমারে মাততায়, মাতো। আমার বাপরে তুলিয়া। বাপরে তুলছি না, তোমার বাপ কবরো, কবরো ঘুমাইরা। শান্তিত আছইন না অশান্তিত আছইন, এগু কইতাম পারতাম না। আমি তো তানরে দেখছি না, তাইন দিন দুনিয়ার মাঝে বালা কাম করছইন না বাদ কাম করছইন। বুঝছো নি? যেখান কইছো ওখান। 100। কই যাইতাম আমি? তুমি থইয়া রাখছো নি ঘরো যে আমি ঘরো যাইতাম আর তোমারে টেকা আনিয়া দিতাম? তুমি দিছো নি আমারে? আমি যেসায় গেছি, তুমি আত পাতাই, যেসায় আমারে দিও। আর তুমি বউ, তুমি তো আরো বেশি দিও। দিবায় না নি? তুমি দাও। আমারে দিয়া রাখলে তো আমি দিতাম। তারা মিজাজ কিন্তু গরম করি দিতাম। মিজাজ গরম করি দিতাম। ই কোন ধরনের সিধামি? আমারে দিছো নি তুমি টেকা? দিছি না তো দিমু। তুমি আগে দাও, তুমি আগে ইনভেস্ট করো। তুরা তুরা ইনভেস্ট করো। আগে আগে যেলা দিতায়, আগে আগে যেলা দিতায়, ওলা দিবায়। ইলা তো আমি চাইরাম না। তুমি ইনভেস্ট না করলে পাইতায় নি? পাইলিবায় নি এমনু মাগনা, কুছ ভরি দিলিতাম। দেখো, এক সময় তুমি আমারে দিছো, এর লাগি আমি রিটার্ন করছি। এখন আমারে দেও না, আমার অকাতও নাই আমার তোমারে দেওয়ার। আমি দিতাম কিলা? অখন খেলাত গেলে, ওই জন্য খেলাত গেলে আরি যাই, আরি যাই। ইখান তুমি বুঝতায় নায় নি? হ্যাঁ? তোমার খেলা ইটা বন্ধ করতে হবে। তারা মিশে বালা নি ভাই? ও ভাই, তুমি কইছো? আইছি একটু আগে। ফাহিম আইছে আমারে কইতে নাই। আমি বেভাবে ছবিতে ছিলাম। তাই কইছিল ছবি দেখা যাইতো গতকালকু। ও গতকালকু ছবি দেখা যাইতো, আমার গেছে একজনর টিকিট। আমি তাইরে নিতাম ওই থাকি। ও ছবির কাহিনী যেটা যেটা দেখছি ওটা কইরাম আমি। ওটা কইয়া তাই পেট ভরাইরাম। এরপরে তুষ্ট নাই, ফুলিয়া বইতাছে। কেনে ফুলিয়া বইতাছে নাই? ও ছবি যে নিছি না। যাও, যাও, চাও দাও, চাও দাও, যাও। যাও। আরে, এক, বড়। খবিসর বাচ্চা, খবিসর বাচ্চারে আনছে। এই সময় ওগুরে দোকানো পাঠাইছে তো চা লাগি। এই সময় তার টেকা মিলবো, ওকে টাটা, ও তো আমার এই কিনতে নেই। দেখবো নে, তোর কিতা নিয়া বেচিয়া খেলবো বাদে, বাদে বুঝবে মজা। চাচি, চাচি, আপনার কান্দাত আইছি আমি। তুমি কিতা তেরার বউ নি গো? জি চাচি, একটা দরকারে গো মাইয়া আইছি তোমার কান্দাত। তুমি কিতার লাগি আইছো? তুমি তো কুনু সময় আও না গো। ও চাচি, আপনে তো জারফুর দেইন, মানুষর কত উপকার করছইন। চাচি, আমার একটা উপকার করইন না। আমার জামাইয়ে একটা বালা কাম করইন না। আপনে যদি একটু ফু দিতা বা একটু পানি পড়া দিতা, আমার খুব উপকার অইলো অনে গো মাই। কিতা বেটি, হে আইয়া এদিন তুমার বদনাম গাইলো, আর আজকে তুমি তার বদনাম গাইরা, ব্যাপারটা কিতা? চাচি, তাইন আপনার গেছে আইয়া আমার বদনাম গাইরা? আসলে চাচি, তানরে কিতা কইতাম? তারার গেছে বিয়া বইয়া আমার কপালটা পুড়ছে। আচ্ছা গো মাই, হে অখন করে কিতা? কিতা কইতাম চাচি, শরমর কথা। কিন্তু আপনারে না কইয়া তো পারতাম না, কারণ আপনারে সব সত্য কথা কইতে অইবো। তাইন জুয়া খেলইন। ইয়া আল্লাহ। ও বেটি, ফুয়ে, তাবিজে, কুনটা কাম অইতো না। তুই নমাজ পড়স নি বেটি? পড়ি চাচি, কিন্তু পাঁচ ওয়াক্ত পড়তে পারি না। পাঁচ ওয়াক্ত নমাজ পড়, আল্লার কাছে ক, এমনেউ ঠিক করি দিবা। ঠিকউ কইছইন চাচি, আমার এছাড়া কুনু উপায় নাই। ও চাচি, তুমি একটু দোয়া করিও। আচ্ছা রে, দোয়া করবো। তুইও নমাজ পড়িয়া দোয়া করবি। আচ্ছা চাচি, আই চাচি, আসসালামু আলাইকুম। ইয়া আল্লাহ, আমি গুনাহগার বান্দা, তুমার কাছে হাত তুলছি। আল্লাহ, তুমি আমার নামাজরে কবুল আর মঞ্জুর করো। ও আল্লাহ, তুমি আমার জামাইরে দিনর পথো আনো, আমার জামাইরে খারাপ কাম থাকি বিরত রাখো। আল্লাহ, তান নেক আমলর তুমি তৌফিক দান করো। ও আল্লাহ, তুমার কাছে দুই হাত তুলিয়া কইরাম আল্লাহ, তুমার কাছে না চাইলে আর কার কাছে চাইতাম? আল্লাহ, আমার জামাইর ভিতরে একটু বুঝ হারাইয়া দেও আল্লাহ। আল্লাহ, তুমার কাছে মাফ চাইরাম আল্লাহ, আমারে মাফ করিয়া দেও। আমার জামাইরে বালা রাখো, সুস্থ রাখো সবসময়। সিতারা, আমার কাছে খুব ভালা লাগছে তুমি নমাজ পড়ছো। তুমি তো নমাজ এমনেউ পড়ো, তুমি নমাজ পড়িয়া আমি অখন বুঝরাম, সব সময় আমার লাগি দোয়া করো, আমি ভালা অইতাম। এরপরে তো আমি ভালা অই না। ইনশাআল্লাহ, আমি পুরা ভালা অইমু। বিশ্বাস করো, আমি আর জুয়া খেলতাম না, একদিনও জুয়া খেলতাম না। তে যাও, অখনউ যাও, অজু করিয়া আও, নামাজটা আদায় করো।